పిఎస్సి ప్రొడక్షన్స్కి స్వాగతం. నేను ప్రస్తుతం గుజరాత్లో ఉన్నాను. గుజరాత్లో మన గేదెల ఫారానికి సంబంధించిన డైరీస్ ఎట్లా ఉంటాయి, ఎలా తయారు చేస్తారు, ఇక్కడ డైరీకి సంబంధించిన ఫెసిలిటీస్ ఎట్లా ఉంటాయి అనేది నేను ఇక్కడ మీకు ఎక్స్ప్లోర్ చేయబోతున్నాను. జస్ట్ ఇక్కడ కన్స్ట్రక్షన్ ఎట్లా ఉంటుంది అనేది మీకు చూపిస్తున్నాను. ఇది డైరీ ఫామ్. డైరీ ఫామ్ ఎక్స్ప్లోర్ చేస్తా ట్రై చేస్తున్నా. జస్ట్ వెయిట్. టాప్ ఆఫ్ ఆల్మోస్ట్ ఇంచుమించు మనలాగానే ఉంటుంది. ఓకే, ఇది డైరీ అవుట్ సైడ్. వచ్చేసి ఇది డైరీ ఫామ్ రీసెంట్ కొత్తగా కట్టారనమాట. యాక్చువల్లీ ఇక్కడ డైరీ ఫామ్స్ అన్నీ మట్టితోనే ఎక్కువ ఉంటాయి. వీళ్ళు కొంచెం ఈ మధ్యనే అప్డేట్ అని చెప్పాను, కానీ అప్డేట్ అయితే ఇప్పటి నుంచి ఉంది. కానీ ఇలా సిమెంట్ వేస్కి వెళ్ళడానికి ట్రై చేస్తున్నారు, కాంక్రీట్ తయారు చేసే షెడ్స్ని. ఇది కాంక్రీట్ ఫ్లోరింగ్ కింద. తెలుసు కదా, ఇంకా వీళ్ళంతా వచ్చేసి గేదెకి వాళ్ళు వచ్చేసి 5 feet డిఫరెన్స్ పెట్టారు. పొడుగు వచ్చేసి ఒక 11 feet అట్లా ఉంటుంది మొత్తం టోటల్గా. పిల్లర్ టు పిల్లర్ వచ్చేసి 12 feet ఉంటుంది వాటర్తో కలిపేసి. యాక్చువల్లీ ఇది మన ఏరియాలో చూడలేదు ఇప్పటివరకు. జస్ట్ గుజరాత్లో ఏంటంటే ఇది ఒక బయట అవుట్డోర్ నుంచి ఒక ట్యాంకర్ నుంచి వాటర్ వస్తే దీంట్లో మనం ఈ వాటర్ గేదెలు 2 గేదెలు కలిపి ఒకటి ఇస్తాడు లింక్. ఇది తాగాక ఏదైనా ఎప్పుడు తాగినప్పుడు ఆటోమేటిక్గా ఈ హోల్ ఉంది కదా, ఈ హోల్లోంచి మళ్ళీ వాటర్ ఫిల్అప్ అవుతాయి. ఈ వాటర్ ఎక్కడి నుంచి అంటే బయట నుంచి ఒక ట్యాంక్ ఫిల్అప్ చేస్తారు. ఆ ట్యాంక్ నుంచి ఇది ఒక లెవెల్ ఇచ్చారు కదా, ఈ బాల్. దీంట్లో వాటర్ తక్కువైనప్పుడు ఈ బాల్ ఇలా కిందకి దిగుతుంది. బాల్ కింద దిగినప్పుడు దీంట్లోంచి వాటర్ బయటకు వస్తుంది అనమాట. ఈ బాల్ ఎప్పుడైతే వాటర్ లెవెల్ పెరుగుతుందో ఆటోమేటిక్గా బంద్ అయిపోతుంది. వాటర్ లెవెల్ తగ్గినప్పుడు తగ్గుతుంది, ఇంట్లోంచి వాటర్ బయటకు వస్తాయి. ఇది అవుట్ సైడ్ నుంచి మనకి ఇంకోటి ఉంటుంది మన వాటర్ ట్యాంక్. మనం మ్యాక్సిమం మన 4,000 లీటర్స్, 5,000 లీటర్స్, 10,000 లీటర్ ట్యాంక్స్ ఉంటాయి కదా, ట్యాంక్స్ పెడతారు, దాని నుంచి వాటర్ ఇస్తారు. నెక్స్ట్ ఇది గేదెలకి గడ్డేసే తొట్టు అనమాట. ఇది ఇట్లా ఉంటుంది. నేను పర్టికులర్గా ఎక్స్ప్లోర్ చేయాలనుకుంటున్నది ఏంటంటే ఈ వాటర్ సిస్టమ్ అనేది నేను కొంచెం పర్టికులర్గా ఎక్స్ప్లోర్ చేద్దామని చెప్పేసి మీకు చూపిస్తున్నాను అనమాట. ఇది ఇక్కడ నేను ప్రజెంట్ హర్యానా ఇటు సైడ్ తిరిగాను, కానీ ఇక్కడ ఇది కొంచెం నేను ఫస్ట్ టైం చూడడం దీన్ని. సో మీరు కూడా చూస్తుంటారని అనుకుంటున్నాను. నేను ఆల్మోస్ట్ ఇండియాలో చాలా డైరీస్ నేను విజిట్ చేశాను. అందు గురించి నేను మీకు ఇది వీడియోని మీకు అందించాలని చెప్పేసి షూట్ చేస్తున్నాను. నాకు ఇదైతే బాగా నచ్చింది. నేను కూడా మా డైరీలో ట్రై చేద్దామని చెప్పి ప్లాన్లో ఉన్నాను. ఆ బయట ట్యాంకర్ నుంచి దీంట్లోకి వస్తే ఆ బాల్ లెవెల్ని బట్టి లెవెల్ చేసుకుంటుంది. ఆ బాల్ ఇక్కడ దీంట్లో ఏ వాటర్ తాగినా సరే ఈ బాల్కి వాటర్ తాగినప్పుడు బాల్ కిందకి దిగుతుంది అనమాట. వాటర్ తగ్గినప్పుడు అప్పుడు దీంట్లోంచి వాటర్ బయటకు వస్తాయి. వాటర్ లెవెల్ సరిపడా వరకు ఇలా పెరుగుతుంది అనమాట. వాటర్ ఈ బాల్ ఎప్పుడైతే ఇలా పెరుగుతుందో, ఈ బాల్ ఇలాగైతే ఎప్పుడైతే పెరుగుతుందో స్టాప్ వాటర్ లెవెల్కి వచ్చాక ఆగిపోతుందో అప్పుడు ఆటోమేటిక్గా అది స్టాప్ అయిపోతుంది. వాటర్ తగ్గినప్పుడు ఇది కిందకి దిగుతుంది. కింద దిగినప్పుడు వాటర్ మళ్ళీ దాంట్లోకి వస్తాయి అనమాట. ఓకే, వీళ్ళకి గుజరాత్లో ఎట్లా ఇచ్చారనమాట. బేసిక్గా రాడ్స్ కింద కట్టుకునే రాడ్స్ ఇట్లా ఉన్నాయి. జలాల లింక్స్ కూడా ఉంటాయి. జస్ట్ ఇట్లా ఇచ్చారనమాట దీనికి. ఓకే, అంతే. ఒక 4 feet 4.5 feet ఉంటుంది గేదెకి గ్యాప్ వచ్చి.